చిన్న వాక్యాలలో లోతైన భావాల్ని వ్యక్తీకరించిన కవితా పయోనిధి శ్రీ దాశరథి. పూజా చిత్రంలో ఆయన రాసిన వేదనా గీతం అందుకో సాక్ష్యం. ఆటగాని కోరికేమో తెలియలేని జీవులం, జీవితాల ఆటలోన మనమంతా పావులం అంటూ దాశరథి గారు ఆ పాటకిచ్చినటువంటి ముగింపు ఆయన భావుకతకు పరమావధి. రాజన్ నాగేంద్ర గారుల స్వరకల్పనలో బాలు గారు ఆలపించినటువంటి ఆ పాటతో మన ముందుకు వచ్చేస్తున్నారు శ్రీ ఎస్పి బాలసుబ్రహ్మణ్యం గారు. మల్లె తీగ వాడిపోగా మరల పూలు పూయునా, తీగ తెగిన హృదయ వీణ తిరిగి పాట పాడునా, మనసులోని మమతలన్నీ మాసిపోయి కుములు వేళ మిగిలింది ఆవేదన. మల్లె తీగ వాడిపోగా మరల పూలు పూయునా. నిప్పురగిలి రేగు జ్వాల నీళ్ల వలనారును, నిప్పురగిలి రేగు జ్వాల నీళ్ల వలనారును, నీళ్లలోనే జ్వాల రేగ మంట ఎటులారును, నీళ్లలోనే జ్వాల రేగ మంట ఎటులారును. మల్లె తీగ వాడిపోగా మరల పూలు పూయునా, మనసులోని మమతలన్నీ మాసిపోయి కుములు వేళ మిగిలింది ఆవేదన. తీగ తెగిన హృదయ వీణ తిరిగి పాట పాడునా. కడలిలోన మునుగు వేళ పడవ మనకు తోడురా, కడలిలోన మునుగు వేళ పడవ మనకు తోడురా, పడవ సుడిని మునుగు వేళ ఎవరు మనకు తోడురా, పడవ సుడిని మునుగు వేళ ఎవరు మనకు తోడురా. ఆటగాని కోరికేమో తెలియలేని జీవులం, జీవితాల ఆటలోనా మనమంతా పావులం. మల్లెపూలైనా వాడిపోతాయేమో కానీ ఇలాంటి పాటలు మాత్రం ఎప్పటికీ వాడిపోవు. రాముడు శబ్దభేది బాణం వేసినప్పుడు అనుకోకుండా జరిగిన ఒక ఇబ్బందికరమైన సంఘటనలో మాకేదైనా ఇబ్బంది అయితే రామా మమ్మల్ని కాపాడవా అని అడగడానికి వెళ్తాం, నువ్వే మాకు అపకారం చేస్తే ఏం చేయాలి అన్నట్టుగా. అది అన్యాపదేశంగా ఇక్కడ ప్రతి చరణంలో కూడా అదే వచ్చిందనమాట.
నిప్పు రగిలి రేగు జ్వాల నీళ్ల వలన ఆరును, నీళ్లలోనే జ్వాల రేగ మంట ఎటులు ఆరును. సింపుల్ థింగ్స్. కడలలోన మునుగువేళ పడవ మనకు తోడురా, పడవ సుడిని మునుగువేళ ఎవరు మనకు తోడురా. ఆ సిచ్యువేషన్కు తగినట్టుగా ఎంత అందంగా ట్యూన్కి రాసిందండి ఇది. ట్యూన్ చేశారు ఫస్ట్ రాజన్ నాగేంద్ర గారు, ట్యూన్కి రాసింది. చాలా చాలా నాకు దొరికినటువంటి వరాల్లో అందమైన పాట, చాలా బాగా ఎగ్జిక్యూట్ చేయబడ్డ పాట కూడా. ముఖ్యంగా ఈ పాటలో మాకు పెరుమాళ్ అని ఒక సాక్సోఫోన్ ప్లేయర్ ఉండేవారు. హీ వాజ్ అ బ్లైండ్ మ్యాన్. చాలా అద్భుతమైనటువంటి ప్లేయర్. ఆ సీజన్లో అంతా కూడా వాయించింది ఆయనే. ఈ పాటకి సాక్సోఫోన్ యూజ్ చేయడం అనేటటువంటిది రాజన్ నాగేంద్ర గారి టేస్ట్ అయితే, దాన్ని అంత అద్భుతంగా వాయించి పాడేవాడికి కూడా గుండె కదిలించేటటువంటి ఆర్కెస్ట్రేషన్ రాజన్ నాగేంద్ర గారి సొంతం. చాలా మంచి పాట. నేను చాలా అదృష్టవంతుని ఇలాంటి మంచి పాటలు నాకు దొరకటంలో. దాశరథి గారికి, సినిమాకు సంబంధించిన పాటకు సంబంధించిన అందరికీ మరొక పర్యాయం కృతజ్ఞతలు. థ్యాంక్ యూ సార్.